So guys, দেখতা পাররা রেস্টুরেন্টটা আসলে খুব সুন্দর করিয়া ইনো তারা ডেকোরেশন করছইন। তো আমার কাছে খুব ভালা লাগের। তো আসলে আজকে মানুষ খুব বেশি, যার কারণে আমার নিজরে একটু আনইজ ফিল লাগের, বাট কুনু সমস্যা না ভাই, ইতার লাগি এক্সপার্ট মানুষ। 50,000 থাকলে আমি মাততে পারমু, সমস্যা নাই। আসসালামু আলাইকুম প্রিয় ভিউয়ার, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আমিও ভালা আছি। সো গাইজ, দেখতা পাররা এই মুহূর্তে আমি আছি আমরার সিলেট গোলাপগঞ্জ, খুব সুন্দর একটা রেস্টুরেন্ট অইছে, এটার নাম অইছে কোয়েলস কিচেন। তো আজকে এটা উদ্বোধন অইছে, আর সন্ধ্যার পরে আমি আইছি, আইয়া দেখি যত মানুষ ইখানো মনে হয় 5000 মানুষ অইবা। তো আমি অপেক্ষা করছি, এখন বাজিছে প্রায় 8টা। তো এখন একটু মানুষ কমছইন, তো কই একটা ভিডিও করিলাই, সুন্দর করি করি। তো এখন ভিতরে যাইমু, সম্পূর্ণ আপনারারে ঘুরি ঘুরি দেখাইমু। সো গাইজ, অবশ্যই আপনারা যারা যারা এই মুহূর্তে ভিডিওটা দেখরা, অবশ্যই আপনারা আমার চ্যানেলটা সাবস্ক্রাইব করবা, আর যারা পেজো দেখরা, অবশ্যই আপনারা পেজটা ফলো করবা। তো গাইজ, দেখতে লগে থাকউক্কা। সো দেখতা পাররা গাইজ, অ্যাক্সিডেন্ট অক্সিডেন্ট অই যার। আর আসলে মানুষ খুব বেশি, মানুষ মনে হয় 5000 অইবো, 5000 মানুষ অইবো, বুঝছইন নি গাইজ? মানুষ খুব বেশি থাকার কারণে বুঝলাম না আসলে আমরা কতটুকু সার্ভ পাইমু বা খাইন কতটুকু অর্ডার করতে পারমু বা আপনারারে কিতা দেখাইতে পারমু, বাট যথাসাধ্য চেষ্টা করমু সুন্দর করি দেখানির, আর অবশ্যই একটা ফুড রিভিউ দেওয়ার চেষ্টা করমু। সো দেখউক্কা, লগে থাকউক্কা। সো গাইজ, দেখতা পাররা রেস্টুরেন্টটা আসলে খুব সুন্দর করিয়া ইনো তারা ডেকোরেশন করছইন। তো আমার কাছে খুব ভালা লাগের। তো আসলে আজকে মানুষ খুব বেশি, যার কারণে আমার নিজরে একটু আনইজ ফিল লাগের, বাট কুনু সমস্যা না ভাই, ইতার লাগি এক্সপার্ট মানুষ। 50,000 থাকলে আমি মাততে পারমু, সমস্যা নাই। দেখতা পাররা পিছে দিয়া, ওটা অইছে সামনে বাজু, আর ভিতরে অনেক মানুষ, খুব বেশি মানুষ গাইজ আজকে। তো আশা করি দুই এক দিনর ভিতরে একটু ফ্রি অইবো, তো অবশ্যই আপনারা সব আইবা, আইয়া খাওয়া দাওয়া করবা, এনজয় করবা। সো গাইজ, আপনারা দেখতা পাররা রেস্টুরেন্ট আসলে খুব সুন্দর একটা রেস্টুরেন্ট, আর প্রাকৃতিক পরিবেশর লগে রেস্টুরেন্টটা খুব সুন্দর করি বানাইছে। আর তারার যে ডেকোরেশন, ডেকোরেশনটা অত্যন্ত সুন্দর, আমার কাছে খুবই ভালা লাগছে। তারা এটা গ্রাম্য ঐতিহ্য তারা ধরি রাখার চেষ্টা করছইন, ছনর ঘর প্লাস ইনো কাঠ বাঁশ এগুলা দিয়া তারা কিছু ডেকোরেশন তৈরি করছইন। তো এটা আমার কাছে খুব ভালা লাগছে। তো আমি আপনারা সবরে কইমু, অবশ্যই আপনারা সব আইবা, ফ্যামিলি লইয়া আইবা, বন্ধু বান্ধব লইয়া আইবা, খাওয়া দাওয়া করবা, এনজয় করবা, ঘুরিয়া যাইবা। সো ওটা অইছে ভিতরের বাজু, আর ভিতরে অনেক বেশি মানুষ। আমার কাছে স্পেশালি খুব ভালা লাগছে রেস্টুরেন্টটা, সুন্দর আছে, খারাপ না। সো গাইজ, আমি এখন একটু মেনু দেখাইরাম। তো মেনুটা আপনারা অবশ্যই ভিডিওটার মাঝে পজ করি লিবা, পজ করি আপনারা মেনুটা দেখি লিবা। আর সম্পূর্ণ মেনুটা অথবা দেখানি সম্ভব অর না। তো যারা আপনারা যখন আইবা, তখন অবশ্যই আপনারা দেখতা পারবা। আর দামগুলা আমার কাছে তেমন বেশি মনে অইছে না, রিজনেবল ভিতরে আছে। অবশ্যই আপনারা টেস্ট করতে পারবা আইয়া। মুরগি খাও না তুমি? মুরগি খাও না? আমি কিছু খাইতাম না, কফি উফি খাই। ওটা খাইলা? তুমি খাও। আমরা গ্রিল এটা দিলে এমনি, ও তো গ্রিল। গ্রিল। কেন বা, তুমি তো গ্রিল খাও, মুরগি খাও না? মুরগি খাও না নি? আমি রে ভাই আজকে লোড ভাই। ওলা খানি খাইছো? সন্ধ্যার সময় পর্যন্ত আমি বাদাম দিছি। কোনো? সো গাইজ, আসলে আমরা যে আপনারারে এখন যে মেনুগুলা দেখাইছি, তো ই মেনুগুলা আসলে আজকে তারা ইন ওপেনিং অইছে, যার কারণে ই মেনুগুলা থাকি তারা আজকে কুনু কিছু সার্ভ করতা পাররা না। ই মেনুগুলা থাকিয়া আগামীকাল থাকি সম্ভবত ইনো স্টার্টিং অইবো। সো আমরা আসলে তারা ইনো যেগুলা এখন তারা বানাইরা, সো ওগুলা একটা সুন্দর করি রিভিউ দেওয়ার চেষ্টা করলিমু। তো অবশ্যই আপনারা আইবা, যারা যারা এখনো আইছইন না, অবশ্যই আপনারা আইবা, আওয়ার চেষ্টা করবা। আর আগামীকালকে থাকি ইনশাআল্লাহ আপনারা এই যে মেনু আছে, এগুলা আপনারা কমপ্লিটলি পাইবা। আসলে আমরা কথা সুন্দর করি একটা ফুড রিভিউ দিমু। আর তারা আজকে ইনো যে মেনুগুলা আছে, এইখানে এগুলা তারা আজকে ইনো অ্যাভেলেবল নাই, আগামীকালকে থাকি অইবো। এখন তারা ইনো শুধু বিরিয়ানি চলের। তো আমরা অর্ডার করছি প্রায় আধা ঘন্টা অই গেছে, তারা খুব বিজি, যার কারণে তারা লেট অইবো, আরো লেট অইবো কইছে। সো গাইজ, আমরা দেখতা পাররা ইনো এখন তিনজন ভাই পাইছি, তো তারারে আমরা প্রশ্ন করমু, তারার কাছে কিলান লাগছে বা তারা কিলান লাগের। তো ভাই, আপনার নামটা কিতা? জাকারিয়া হোসেন নাদিম। কিলান লাগে আপনার ইনো আইয়া? ভালা লাগে তো, ইনো খানিত গেছলাম ভাই, মানুষ একটু বেশি, ওদের সার্ভিস পাত। ইনশাআল্লাহ নেক্সট টাইম তো ভালা অইবো। আপনার কিলান লাগছে? ভাই, আমার কাছে খুব বেশি ভালাউ লাগছে, কারণ অইলো কি নতুন এক্সপেরিয়েন্স, নতুন তারা করছে, আর একটা অইলো কি এনজয় খাইতে পারছো না কেন? আচ্ছা, এটা তো ঠিক আছে, এনজয়তম মুহূর্ত একটা দিয়া সন্ধিয়া যেন ইলা একটা করছে, মানে আর কি গোলাপগঞ্জর মাঝে ইলা একটা অইছে। কিন্তু আমার এক্সপেরিয়েন্সও বাড়া আগে, কারণ ইলা রেস্টুরেন্ট আগে দেখছি না, ইনো আইয়া আলাদা একটা ফিল আইছে। আর আমরা যারা গ্রামর একটা সংস্কৃতি দিয়া তারা কি সন্ধিয়া করছে একটা, খুব ভালা অইছে। অইলে ভাই একটু লেট, খানিতে একটু লেট করিলা তারা। আজকে প্রথম দিন তো এর লাগি তো প্রথম দিন হিসাবে মানুষ বেশি, ও তার দায় একটু লেট অই গেছে। আবার নেক্সট ডে এমনও তারা আস্তে আস্তে ঠিক অই যিবো। সো গাইজ, আপনারা দেখতা পারছইন আমরা তিনজন ভাইর লগে মাতছি। তো আসলে ইনোর যে পরিবেশটা আসলে খুব সুন্দর, এটা ফিল লওয়ার মতো। তো অবশ্যই আপনারা সব আইবা। আর আজকে আসলে তারা একটু গন্ডগোল লাগিছে, কারণ আজকে তারা ওপেনিং। আশা করি নেক্সট ডে তারা সবটা পারফেক্টলি অইবো। তো অবশ্যই আপনারা আইবা আর খাওয়া দাওয়া করবা, এনজয় করবা। সো গাইজ, ভালা থাকবা, দেখা অইবো next video, next topic. তো সে পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আল্লাহ হাফেজ, আসসালামু আলাইকুম।